안녕하십니까 여러분. 미묘한 차이의 단어들, 오늘은 listen과 hear 이 두 단어에 대해서 알아보겠습니다. listen이란 단어는 품사는 동사가 되겠고요. 의미는 듣다라는 뜻을 가지고 있습니다. 뉘앙스는 귀를 기울여서 주의 깊게 듣다 또는 경청하다 이러한 뉘앙스를 가지고 있는데요. hear이라는 단어는 품사는 listen과 동일하게 동사가 되겠고요. 의미도 listen과 동일하게 듣다라는 뜻을 가지고 있습니다. 하지만 뉘앙스에서 차이가 있는데요. hear이라는 단어는 의도적이지 않게 또는 소극적으로 듣다 이러한 뉘앙스를 가지고 있습니다. 뉘앙스 차이를 알아보기 위해서 두 문장을 보시겠는데요. 첫 번째 문장을 보시면 I have a listening test today. 나는 오늘 듣기 평가가 있어. 이때 듣기 평가는 시험의 일종, 즉 듣기 시험이기 때문에 hearing test가 아니라 listening test가 되겠습니다. 두 번째 문장을 보시면 I have a hearing test today. 여기에서는 청력 검사는 어떠한 소리가 들리는지를 듣는 그러한 뉘앙스이기 때문에 hearing test, 청력 검사는 hearing test가 되겠습니다. I have a hearing test today. 나는 오늘 청력 검사가 있어. 이러한 뜻을 가지고 있습니다. 뉘앙스 차이를 더 보시겠는데요. 첫 번째 문장을 보시면 Did you hear the news? 너 그 소식 들었니? 이때는 the news, 즉 소식이 주변에서 떠도는 말, 주변에서 들리는 말이기 때문에 listen이 아니라 hear이라는 단어를 썼습니다. Did you hear the news? 너 그 소식 들었니? 두 번째 문장을 보시면 I listen to the news in the morning. 나는 아침마다 뉴스를 듣는다. 이때 뉴스는 주의 깊게 경청하다라는 그러한 뉘앙스이기 때문에 hear이라는 단어가 아니라 listen이라는 단어를 썼고요. 그리고 listen 뒤에는 보통 to라는 전치사를 동반하게 됩니다. 활용 예문을 보시겠는데요. 이번 예문은 listen이라는 단어의 예문이 되겠습니다. 첫 번째 문장을 보시면 I listen to the radio every day. 나는 every day, 매일 라디오를 듣는다. 라디오는 어떠한 내용인지 궁금해서 경청하는 그러한 뉘앙스이기 때문에 hear이라는 단어가 아니라 listen이라는 단어를 쓰게 됩니다. 그리고 두 번째 문장을 보시면 listen and repeat 하면 따라하다, 반복하다, 즉 앞의 내용을 잘 듣고 경청을 해야 그대로 따라하다. 이러한 개념, 이러한 뉘앙스이기 때문에 hear이라는 단어가 아니고 listen이라는 단어를 쓰게 됩니다. listen and repeat. 잘 듣고 그대로 따라해요. 이러한 뜻이 되겠습니다. 이번에는 hear이라는 단어의 활용 예문인데요. 첫 번째 문장을 보시면 I can't hear you. 나는 네 말이 안 들려. Speak up. 크게 좀 말해. 이때는 네 말이 잘 안 들리다. 그래서 listen이란 단어가 아니라 hear이라는 단어를 쓰게 됩니다. I can't hear you. Speak up. 내 말이 안 들려. 크게 말해. 이러한 뜻이 되겠고요. 두 번째 문장을 보시면 I heard a noise. heard. hear이라는 단어의 과거형입니다. 이때 조심하실 것은 hear이라는 단어에 d를 붙였다고 해서 heard라고 읽지 않고요. heard. I heard a noise. noise는 소음이 되겠습니다. 그래서 소음을 듣다는 listen이 아니라 hear이라는 단어를 쓰게 되고요. in the room, 방 안에서 I heard a noise in the room. 나는 방에서 소음을 들었어. 이러한 뜻이 되겠습니다. 오늘은 여기까지 하고요. 또 다음 시간에 뵙겠습니다. 감사합니다.